त्रीणि पर्याः आसन् त्रीणि ताः कौशल्या सुमित्रा कैकेयी इति इति भार्यात्रयम् आसीत् भार्यात्रयम् आसीत् त्रयम् ओके भार्यात्रयं त्रयम् आसीत् तस्य सन्ततिः न आसीत् सः पुत्रकामेष्टिम् अकरोत् अश्वमेधयागं कृत्वा अग्नेः अश्वमेधयागं अश्वमेधयागं कृत्वा कृत्वा तदनन्तरं पुत्रकामेष्टिं पुत्रकामेष्टिम् अकरोत् अग्नेः दिव्यपुरुषः पायसपात्रं गृहीत्वा दशरथस्य दत्तवान् यज्ञपुरुषः यज्ञपुरुषः पायसपात्रं यज्ञपुरुषः पायसपात्रं दशरथस्य दशरथाय दत्तवान् हस्ते न हस्ते दत्तवान् दशरथाय दत्तवान् दत्तवान् अथवा दशरथस्य हस्ते निक्षिप्तवान् आयन चेतुलो पेट्टाडु दशरथस्य हस्ते निक्षिप्तवान् ओ निक्षिप्त चेतुलो पेट्टाडु दशरथस्य हस्ते निक्षिप्तवान् ओके दशरथः तत् पायसं कथं विभजतु कथं विभजतु पायसस्य अर्धभागं पायसस्य अर्धभागं प्रथमतः अर्धभागं पायसस्य अर्धभागं प्रथमतः कौसल्यायै दत्तवान् ओके कौसल्या कौसल्यायै दत्तवान् कौसल्यायै दत्तवान् तदनन्तरं द्वितीयार्धभागे पुनः विभजनं कृत्वा सुमित्रायै एकभागं सुमित्रायै दत्तवान् एकभागं पुनः कैकेयी पुनः अर्धभागं कृत्वा कैकेयी एकभागं पुनः सुमित्रायै एकभागं कृत्वा एकभागं पुनः सुमित्रायै द्वितीयभागं दत्तवान् तत् पायसं गृहीत्वा भक्षणं कृत्वा संवत्सरकाले नवमासानन्तरं पुत्रैः पुत्राणां जन्म ददुः पुत्राणां जन्म दत्तवन्तः మొత్తం మీరే చెప్పారు కౌసల్యాయ పుత్రస్య అంటే నాకు పూర్తిగా శ్రీరామ ఇది కౌసల్యాయ పుత్రస్య నామ రామ ఇది
कौसल्याः कौसल्यायाः पुत्रः पुत्रस्य कौसल्यायाः पुत्रः पुत्रस्य नाम रामः इति रामः इति श्रीरामः नास्ति रामः इति एव रामः इति कैकेय्याः पुत्रस्य नाम भरतः इति भरतः इति सुमित्रायाः पुत्रस्य पुत्रस्य एकं कद् योजनं वदति पुत्रद्वयं पुत्रद्वयस्य पुत्रद्वयस्य लक्ष्मणशत्रुघ्नः इति लक्ष्मणशत्रुघ्नः इति नामकरणं कृतम् नामकरणम् अकरोत् अकृतम् धन्यवादः मल्ली ट्रै చేస్తానండి ట్రై చేయండి नमस्कारः महोदय मम नाम लक्ष्मीनारायणः अस्ति लक्ष्मीनारायणः वीएलएन लक्ष्मीनारायणः वदन्तु वदन्तु नूतनम् अद्यैव अहं नूतनम् अध्येव आरम्भं कृतवान् प्रवेशितः उत्तमम् संस्कृतभाषायां वक्तुम् इच्छन्ति चेत् किञ्चित् परिज्ञानमस्ति देहल्याम् अहं संस्कृतसंवादशालायां दशविधकक्षां स्वीकृतवान् किञ्चित् किञ्चित् वक्तुमपि किञ्चिदेव नास्ति अधिकतया वक्तव्यं भवद्भिः प्रारभ्यन्ते श्रोतुमिच्छामः अहम् इदानीमेव प्रारम्भः अस्ति अनन्तरं प्रयत्नं करोमि ओके तथैव चिन्ता नास्ति वेङ्कटसत्यगौरी पुनरम सत्रे अस्ति वा नमस्कारः महोदय नमस्कारः नमस्कारः अथवा नमस्काराः नमस्काराः महोदय उत्तमं मम नाम गौरी मम नाम ఏకవచనంపుంసలింగ శబ్ద నాస్తి గౌరీ నాకు ఐడియా రాలేదండి అలా రామాయణంలో అలా వాళ్ళలాగా చెప్పడానికి ఎలా చెప్పాలి అనుకుని బాగున్నాయి ఐడియాలు వాళ్ళవి ఈసారి అట్లా ట్రై చేద్దాము అని అనుకున్నా నాకు నేను ప్రిపేర్ అయ్యా ఇప్పుడు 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 నేను ప్రిపేర్ అయింది అనుకున్నది చెప్తాను మమ దినచరి అహం పంచవాదనే ఉత్తిష్టామి सार्ध पञ्चवादनतः षट्वादन पर्यन्तं दन्तधावनत्वा मृगप्रक्षालनं करोमि पञ्चाधिक षट्वादनतः षष्ठवादन पर्यन्तं जलं पिबति सूर्यदर्शनं करोति करोमि सपाद षट्वादनतः सार्धसप्तवादनपर्यन्तं गृहकार्यं करोमि अधुना स्नानति पूजा करोमि स्नानादि स्नानानन्तरं पूजां करोमि पादोन नववादनतः सार्ध
అష్టవాదన పర్యంతం అల్పాహారం కరోమి. ఆరభ్య నవవాదన పర్యంతం అల్పాహారం కరోమి. పాదోన నవవాదనతః నవ గృహకార్యం కరోమి. గృహకార్యం కరోమి. ధన్య ఇంత ప్రిపేర్ అయ్యాను సార్. నైస్. ధన్యవాద మహోదయ. ఉత్తమ ప్రయత్నం. ఉత్తమ ప్రయత్నం. ఉత్తమ ప్రయత్నం. తర్వాత గవర్నరు గురుతేజీ గారు నా దృష్టం వసుమతి మహాభాగ వసుమతి మహాభాగ వక్తుం ఇచ్చేసి శకుంతలా శర్మ. శకుంతలా నమస్కారం. నమస్కారః గురువర్య. నమస్కారః. కా వదతి వసుమతి? వసుమతి వసుమతి మహాభాగ వసుమతి శకుంతలా. अहं गतमासे हैदराबाद नगरे आगतवती. नगरं आगतवती हैदराबाद. नगरं आगतवती अथ कार्यालयतः आगतवती कार्यार्थं. कार्यार्थम् आगतवती. अहं नित्यं भागवतं श्लोकं पठितवती. मम भागवतं पठनं करोमि नित्यं भागवतं पुराणं पठनं करोमि. मम भागवतं पठितुं मम बहु इच्छा. इच्छा अस्ति. अद्य इच्छा अस्ति. अद्यतन अहं सहस्रपद्यं दशमस्कन्दं सहस्रपद्यं पठितवती. पुनः वदतु दशमस्कन्दे. अद्यतन दशमस्कन्दे को विषयः प्रकरणः पूर्वभागे దశమస్కందంలో 1000 పద్యాల వరకు నేర్చుకున్నాను. సహస్ర సంస్కృత భాగవతం ఆంధ్ర భాగవతం ఆంధ్ర భాగవతే సహస్ర సంఖ్యాక పద్యాన్ని మయా పఠితాని. అత్యద్భుతం. 500 పద్యాలు పంచశత సంఖ్యాక చిన్నప్పటి నుంచి అప్పుడు తెలుగు రాక నేర్చుకోలేదు. ఇప్పుడు తెలుగు మెల్లిగా నేర్చుకుని ఇన్నాళ్ళు పట్టింది తెలుగు నేర్చుకుంది. నాదంతా ఇంగ్లీష్ మీడియం చదువు గురుగారు. నేర్చుకుని నేర్చుకోవాలని ఇంట్రెస్ట్ కొద్ది నేర్చుకున్నాను. 500 పద్యాల దాకా కంటస్థ. ఈ మాట సంస్కృతిలో చెప్పండి. బాల్యత తెలుగు భాష అధ్యయనం కర్తం అవకాశం నలబ్ధవతి. చెప్పండి మొత్తం. మీరు రిపీట్ చేయండి ఒకసారి. బాల్యత అవకాశం ప్రాప్తవతి లబ్ధవతి ఆర్ ప్రాప్తవతి ప్రాప్తవతి భాగవతం ఆంధ్ర భాగవత పురాణే పంచశత సంఖ్యాక పద్యానాం పంచశత
పద్యం సంస్కృత పదమే పంచశత పద్య కంఠస్థ పెట్టాను అనడానికి నేర్చుకున్నాను అనుకో కంఠస్థీ కృత కంఠస్థే కృతవతి కృత కంఠస్థీ కృతవతి ఉత్తమం విషయం అత్యంత గంభీరం అది ఇంకా భాగవతం ద్వాదశ స్కందాః సంతి భాగవతే భాగవత పురాణే భాగవత పురాణే ద్వాదశ స్కందాః సంతి సంతి సంతోష ధనం సర్వధనం ప్రధానం ఇది వదంతి మమ భాగవతం సర్వేషు ధనేషు సంతోషః ప్రధానః ఇది వదంతి సర్వేషు ధనేషు సంతోష సంతోషః ఉత్తమ ధనం ఇది వదంతి మమ భాగవతం పఠనం కర్తు బహు సంతోషః అస్తి బహు ప్రీత్యా అస్తి కరోమి ఇచ్ఛా భవతి ఇచ్ఛా భవతి చాలా చెప్పారమ్మ మీరు అసలు ముందర అన్నిటికీ 500 పద్యాలు పద్యం కంటస్థ వరకు బాగుంది కానీ మిగిలినంతా మీరు మమ్మల్ని లీడ్ చేశారు నేను చెప్పలేదు మీరు చెప్పించారు నాకు చెప్పారు కదమ్మా మీ నోట్లో చెప్పే పాట పర్వాలేదు ఇలాగే ప్రారంభిస్తామమ్మా ఇలాగే చెప్పుకుందాం ఇప్పుడు ఏమైనా మనకి పరీక్ష పెట్టి ఏమైనా ఉన్నారా ఏంటి అడిగి ఇలాగే చెప్పేసాను ఏం పర్వాలేదు తప్పకుండా గురుగారు వచ్చే వారానికి ఇంకా బాగా ఇంప్రూవ్ చేసి చెప్తాను ఇష్టం వచ్చిన టాపిక్ ని మీరు ప్రిపేర్ అవ్వండి ఇష్టం వచ్చిన టాపిక్ తప్పకుండా గురుగారు సంతోషం అండి నమస్కారం అధున మూర్తి మహోదయ గురుగారు ఇక్కడ ఒక చిన్న డౌట్ అడగచ్చా అండి అడగమ్మా అడగమ్మా ఇన్స్టెంట్ కంఠస్థీకరణం కుర్తం కంఠస్థీకరణం కుర్తం అంటే అది కర్మణి ప్రయోగంలోకి వస్తుంది అంటారా అవునమ్మా కంఠస్థం చేయబడింది కృతం అంటే చేయబడింది ప్యాసివ్ వాయిస్ అంటాను అదే కర్మణి ప్రయోగానే ప్యాసివ్ వాయిస్ అంటాం కంఠస్థం మూర్తి మహోదయ నమస్కార అహం ప్రశ్నోత్తర రూపేణ సంభాషణం కరోమి ఉచ్చేశ్వరేణ ఉచ్చేశ్వరేణ వక్తవ్యం అహం ప్రశ్నోత్తర రూపేణ సంభాషణం కరోమి తదేవ శరీరస్య భాగాః కే శరీరస్య భాగాః శిరః కంఠః ఉదరం హస్తౌ పాదౌ ఇత్యాదయః త్వం శిరసి కిం కిం వర్తతే మమ శిరసి ద్వే నేత్రే ద్వౌ కర్ణై ఏక నాసికా ముఖం దంతాః ఏవం ఆదయః వర్తంతే ఇత్యాదయః వర్తంతే త్వం నేత్రాభ్యాం కిం కరోషి అహం నేత్రాభ్యాం పశ్యామి త్వం కర్ణాభ్యాం కిం కరోషి అహం కర్ణాభ్యాం శృణోమి త్వం నాసికాయాం కిం కరోషి నాసికయా అహం నాసికయా కిం కరోషి అహం నాసికయా జిగ్రామి త్వం వదనేన కిం కరోషి అహం వదనేన అన్నం భక్ష్యామి త్వం పాదాభ్యాం కిం కరోషి అహం పాదాభ్యాం చరామి సమాప్త అతి సులభతయా భవద్భిః ఉక్తం అతి సులభతయా ఉత్తమ ప్రయత్నం తదనంతరం భరతమహోదయ మహోదయ నమస్కారాః నమస్కారాః మహోదయ ఆరభ్యంతే అహం ఆనందేన సంస్కృత పఠనం ఇచ్చయామి ఇచ్చామి కింతు అహం ప్రతిదినం అభ్యాసం న కరోమి
अधुना प्रयत्नं करोमि मम संस्कृत भाषा अभ्यासनं तीव्र आकांक्षा अस्ति अहं भवान् बहु प्रपन्नानामि भवान् मम दुरितक्षय क्षमां करिष्यन्ति ऐ डोंट नो सरिगा చెప్పాను లేదో తెలియదు ఉచ్చారణ దోషాన్ క్షమంతు ఓహో ఉచ్చారణ వాక్య నిర్మాణ దోష వాక్య నిర్మాణ దోష సహిత ఉచ్చారణ దోషాన్ని అపి క్షమ్యతాం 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 అంటే భవాన్ మమ దురితక్షయ ఉచ్చారణ దోష క్షమ్యతాం భవంతః భవంతః క్షమ్ భవద్భిః క్షమ్యతాం భవద్భిః అంటే పాసివ్ వెర్బ్ పాసివ్ అయి ఉంది క్షమ్యతాం అనేది భవద్భిః భవద్భిః క్షమ్యతాం అల్టిమేట్లీ భవద్భిః మమ దురితక్షయ ఉచ్చారణ దోషం క్షమ్యతాం దోషః క్షంతవ్యః అలా క్షంతవ్యః అంతే అండి भवद्भिः क्षन्तव्याः अदि करेक्ट् उत्तमम् अधुना कन्दुकूर् सचिरन् महोदय न आजगम तेषाम् उपस्थितिः नास्ति नास्ति बलराम् गारु बलराम् महोदय प्रयत्न क्रियते उन्नारा మద్దూరు వల్లి శ్రీ గురుభ్యో నమః నమస్కారం అహం తవ పాదాభ్యాం నమస్కరోమి తావత్ శబ్ద ప్రయోగం మాస్తు సంస్కృత సంభాషణార్థం కుర్వంతు సంస్కృత సంభాషణార్థం అలా కాదు సార్ నిజంగానే నేను మీ పాదాలకి నమస్కరిస్తున్నాను భక్తిభావంతో నమస్కరిస్తున్నాను అని ఆశిస్తున్నాను నేను ఇప్పుడే చూసుకున్నాను సార్ ఈ మెసేజ్ క్లాసు కూర్చుందాం అని ఓపెన్ చేసినప్పుడే చూసుకున్నాను అంతకు ముందు చూసుకోలేదు ఇప్పటికిప్పుడే ఒక 4-5 సెంటెన్సులు రాస్తున్నాను ఏమైనా తప్పులు ఉంటే క్షమ్యతాం మమ నామ మద్దూరి వల్లి అహం తవ కక్షాయాం సంస్కృత భాషాధ్యయనం కరోమి अध्ययनं करोमि माम एकः पुत्रः एका पुत्रिका अस्ति मम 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 अहम् एकः अस्ति अस्माकं माकु मम अंटे नाकु अस्माकं अस्माकं अंटे माकु कुटुम्बं अस्माकं अहम् एकः श्लोकं पठित्वा आयच्छति अहम् एकं श्लोकं अहम् पठित्वा अहम् పఠితుం ఇచ్చతి ఇచ్చామి ఇచ్చామి ఐచ్ఛతి అనుకోరదా సార్ ఇక్కడ కాదు అది ఇంకో కాంటెక్స్ట్ అంటే ఐచ్ఛతి అనేది అంటే రెండు ఒకే క్రియాపదాలు కావండి ఐచ్ఛతి ఇచ్చతి కూడా కాదు ఇచ్చతి అదే ఐచ్ఛతి అంటే హీ వాంటెడ్ ఆ కాంటెక్స్ట్ లో అది ఐచ్ఛతి అంటాం హీ వాంటెడ్ ఐ వాంట్ కదా అహం ఇచ్చామి इति यत् तत् प्रयोग उपयुज्य अलिखितवत् यतो हस्तस्ततो दृष्टिः यतो दृष्टिस्ततो मनः यतो मनस्ततो भावो यतो भावस्ततो रसः इति मीरु चेप्तुंटे नाकु चिन्नप्पुडु एप्पुडो नेर्चुकुन्न श्लोकं गुर्तिच्चिंदि गुरुगारिदि
ఉపయోగించి అని చెప్తుంటే మీరు కరెక్ట్ గా ఈ శ్లోకం గుర్తొచ్చింది అన్న. చాలా బాగుంది ఇది, మళ్ళీ చెప్పండి. ఇది అది అంటే చిన్నప్పుడు నాట్య సార్ గ్రూప్ లో కూడా పెట్టండి. అలాగే సార్, అంటే నాట్య శాస్త్రాన్ని నేర్పే ముందు చెప్తారండి శ్లోకాల. అందులో ఒక శ్లోకం అది భరతనాట్యానికి ముందు ప్రారంభ శ్లోకంలో, ముందు ప్రారంభ శ్లోకాల్లో ఉంటుంది. అవునండి. తర్వాత హస్తేనా అని మన లలిత సుధ గారు అధ్యాపిక చెప్పిన ప్రయోగానికి కూడా నాకు ఇంకొక శ్లోకం గుర్తొచ్చింది సార్. అది లీలాసుకుడు రాసిన దాంట్లోది, శ్రీకృష్ణ కర్ణామృతంలోది, కరార విందేన పదార విందం ముఖార విందేన వినివేశయంతం. ముఖార విందే, ముఖార విందేనా కాదు, ముఖార విందే వినివేశయంతం. ముఖార విందే వినివేశయంతం వటస్య పత్రస్య పుటేశయానం బాలం ముకుందం మనసా స్మరామి. అంటే అన్వయం ప్రయత్నం కురవంతు, అన్వయం అన్వయం అర్థః కథం భవతి తస్య శ్లోకస్య. కరార విందేన పదార విందం, కరార విందేన తృతీయ విభక్తి కస్య విషయే సహ శ్లోకః విరచితః, కస్య విషయే? శ్రీకృష్ణస్య బాలకృష్ణ ముకుందస్య. ముకుందస్య శ్రీకృష్ణ అవతార, ముకుంద అవతార నాస్తి, సాక్షాత్ విష్ణు స్వరూప ఏవ. ముకుందస్య విషయం, ముకుందస్య విషయం తస్మిన్ విషయ తస్మిన్ కరారవిందేన ప్రథమ వాక్యం వదంతు. కరారవిందేన పదారవిందం కిం కరోతి సహ, కిం కరోతి సహ కరాభ్యాం కరాభ్యాం రావట్లే గురుగారు, చేతి అతని పాదం యొక్క బ్రతకన వేలు చేత్తో పట్టుకున్నాడు అని. అదే అందులో అరవింద శబ్దం లుప్తం కరవద్దు, అరవింద్ శబ్దం తీసేయండి, అరవిందం తీసేయండి. అలాగే సార్. ఎలా చెప్పండి, చెయ్యి ఎలా ఉంది, కాలు ఎలా ఉంది, ముఖం ఎలా ఉంది చెప్పండి. నేను చెప్తాను ఒక వాక్యం చెప్పి మిగతా చెప్పండి. తస్య కర అరవింద సదృశ గోవిందస్య కర అరవింద సదృశ నామ సిమిలర్ టు తస్య పాత్ తస్య పద అరవింద సదృశ, తస్య ముఖమపి అరవింద సదృశం. ఏమండి సహ కరేణ పదం గృహీత్వా ముఖే నిక్షేపణం కరోతి. సహ సహ అంగుష్టం గృహీత్వా పదస్య అంగుష్టం గృహీత్వా ముఖేన ముఖే వినివేశ ముఖే ముఖే వినివేశ వినివేశ వినివేశనం కరోతి. ముఖే వినివేశనం వినివేశనం అంటే అర్థం ఏంటి గురుగారు? ఉంచడం అమ్మా, కీపింగ్ ఉంచడం. వినివేశం అంటే నివేశం అంటే కీప్ అన్నమాట, టు కీప్ ఇట్ దేర్. వినివేశం కరోతి. వటస్య పత్రస్య పుటేశయానం. సహ వేర్ ఇస్ హి స్లీపింగ్? సహ వటస్య పత్రస్య శ్రీ మహావిష్ణుః బాలరూపేణ కుత్ర శయనం కరోతి, కుత్ర శయనం కరోతి? వటస్య పత్రస్య శయనం వటస్య పత్రే వటస్య పత్రే శయనం కరోతి, శయనం కరోతి. తద్రూపం శ్రీ మహావిష్ణుం అహం స్మరామి, మనసా స్మరామి.
ఏం బాగుందండి ఇలాగా ధన్యవాదాలు నెక్స్ట్ ఇంకెవరు వస్తారు తర్వాత గురువు గారు చిన్న డౌట్ అండి ఆదవు అని ఆదవు అని వస్తుంది ఆదవ్ అంటే మొదట ఆదవ్ అంటే మొదట మొదట ఆదవ్ మనకి రామాయణ స్తోత్రాల్లో ఆదవ్ అంటే మనకి రామాయణ అంతా ఒక శ్లోకం చెప్పాలనుకోండి భారతంత శ్లోకంలో భాగవతంత శ్లోకం అలా చెప్తారు ఆదవ్ ఆదవికి ఆదవ్ దేవకి గర్భజననం గర్భజననం కుంతి సుతాన్ పాలనం ఉంది కదా అంటే అక్కడ ఆదవ్ అంటే మొదట్లో అలాగనమాట మొదట్లో అలాగండి బాగుంది ధన్యవాదాలు ఉత్తమం నమస్కారం ధన్యవాదాలు కే సంతి అనుత్తర ఇంతవరకు మాట్లాడిన వారు ఎవరన్నా ఉన్నారా లక్ష్మి టీ గారు ఆఫీస్ లో ఉండిపోయారు అమ్మ మసుమతి గారు ఇద్దరు చెప్పేసారా చెప్పలేదా లేదండి చెప్పలేదు ఇంకా చెప్పండి అమ్మా మీ ఇద్దరు పిలిచారు మీ పేరు నాకు నెట్ సరిగా లేదు కనెక్ట్ అవ్వట్లేదండి అలాగా ఓకే అప్పుడు శకుంతల గారు వచ్చారు శకుంతల గారు మొదలు మీరేమో అనుకున్నాను కంటం కమ్మ గుర్తుపట్టలేదు తర్వాత చెప్పండి నమస్కార మహోదయే మహోదయే ఇది బ్రూతే అహం స్త్రీ భవానీ అనకూడదా మహోదయే అనకూడదా మహోదయే అంటే ఒక లేడీని అడ్రస్ చేస్తుంటే మహోదయే అనాలి నారాయణ వాడు పురుషుణ్ణి చేస్తుంటే మహోదయ నమస్కార మహోదయ మమ నామ చల్లా వసుమతి అహం విజయదశమి సంబంధే పంచవాక్యాన్ని అలిఖం విజయదశమి భారతీయానాం పవిత్రం పర్వ భవతి పవిత్ర పర్వ పర్వ పుణ్యకి సిద్ధ పవిత్ర పర్వ భవతి పవిత్ర పర్వ భవతి ఏతత్ పర్వ ఆస్విన్ నామస్య శుక్లపక్షస్య దశమ్యాం తిథౌ సంపాద్యతే ఇయం తిథిః విజయ సూచిక మన్యతే మన్యంతే అస్మిన్ దివసే శ్రీరామః రావణస్య నిధనం కృత్వా విజయం ప్రాప్తవాన్ అస్మిన్నైవ దివసే దుర్గా శుంభః శుంభం నిశుంభం చ ఆమారయత్ ఏతత్ దినం విజయేన సంబంధితమస్తి విజయదశమ్యాం వధ న కృత విజయదశమి మహోత్సవ సమయ నవమ్యామేవ సర్వేషాం రాక్షసానాం వధ కృత విజయదశమ్యాం భగవత్యా దుర్గయా విశేషరూపేణ ఉత్సవ కృత విజయదశమి నామ పర్వాలేదు చెప్పండి అతః ఏతత్ దినం విజయదశమి నామ్నా ప్రసిద్ధం అపూర్వం బాగుందండి చక్కగా ఉంది అంతేనా అయిపోయిందా సమాప్తం అంతే ఇంకెవరు ఉన్నారు అయ్యా ఇవాళ అందరికీ అవకాశం వచ్చిందని ఇంకెవరు మాట్లాడిన వాళ్ళు ఎవరన్నా ఉన్నారా రామలింగం గారు మాట్లాడారా మొట్టమొదటి మాట్లాడినట్టున్నారు రామలింగం గారు మీరు మాట్లాడారా మొట్టమొదటి ఉన్నారా నేను మాట్లాడలేదండి మాట్లాడలేను లైక్ చాలా వెనకబడింది సరే ఇది పర్వాలేదండి నెక్స్ట్ టైం ఓకే పర్వాలేదు కానీ ప్రయత్నం చేయండి ప్రయత్నంలో ఇప్పుడు ముందరే ఉండండి ఏం పర్వాలేదు చెప్పాను కదా తప్పు వచ్చినా ఉప్పు వచ్చినా మనం ఇక్కడ సర్దుకుంటాం ఏం పర్వాలేదు బాగుంది ఇంకా ఇంకా ఉన్నారమ్మా మధురి గారి పేరు మొత్తం
एकदा दुष्यंत नाम महाराज आसीत् सः अतीव पराक्रमशाली सः चतुस्समुद्र पर्यंत धरणीं अपालयत् एकदा सः अरण्यं गतवान् तत्र नाना किमर्थं गतवान् मृगयार्थं एकदा सः मृगयार्थम् अरण्यं गतवान् तत्र नाना मृगानि संहरति तदनन्तरम् अग्रे अगच्छत् तत्र दुष्यन्तः कण्वाश्रमं दृष्टवान् तदानीं दुष्यन्तः तस्य सैन्यान् आश्रमद्वारसमीपे स्थापयन्तुम् इति सैन्याने आज्ञापितवान् अनन्तरं सः कण्वाश्रमं गतवान् गत्वा अन्तः काः सन्ति इति उच्चैः वदति तदानीम् एका कन्या बहिः आगत्य दुष्यन्तं दृष्ट्वा स्वागतम् अकरोत् दुष्यन्तः सा कन्याम् अपश्यत् तां कन्याम् अपश्यत् सा लक्ष्मैरिव प्रकाशयति तदानीं सा दुष्यन्तं प्रकाशते सा लक्ष्मैरिव प्रकाशते तदानीं सा दुष्यन्तं कुशलप्रश्नानि पृष्ट्वा अनन्तरं त्वां किं वाञ्छसि इति पृच्छति अन्ते गुरु हरि अन्ते मध्ये आपेशेला दुष्यन्तुडि बाबु మళ్ళీ కలుద్దా చెప్పండి చెకుతులతో చెప్పానండి పప్పు కూడా కలవాలి బాగుంది ఇందాక మీ పేరు చెప్పాను మొట్టమొదటి పిలిచాను ఇందాక బాగుందండి చక్క మంచి సంఘటన ఇస్తున్నారు ఇంకా మిస్టేక్స్ ఉన్నాయి గురువు నేను చెప్పాను ఎప్పటికప్పుడు సెట్ చేసుకుంటూ వెళ్ళిపోయాం కదా ఎప్పటికప్పుడు సెట్ చేసుకుంటున్నాం కదా ఏం బలం గురువు ఒక రెండు పదాలు గురువు గారు చెప్పండి అంటే కథా విషయంగా ఇందులో కథా విషయంగా కొన్ని తేడాలు ఉన్నాయి నేను కథ మీద దృష్టి పెట్టడం లేదు చూశాను విన్నాను మీరు చెప్పింది సైన్యంతో కణ్వాశ్రమం దగ్గరికి వచ్చాడు అన్నారు లేదు సైన్యాన్ని అరణ్యంలోనే ఉంచేసాడు అసలు కణ్వాశ్రమం దగ్గర అతను కూడా ముందర రాలేదు అతను శకుంతలను ఎక్కడ చూశాడు వనంలో చూశాడు ఉద్యానవనంలో చూశాడు అక్కడ గాంధర్వం వివాహం చేసుకున్నాడు అది కథాపరంగా కానీ మన వాక్యపరంగా కాదు చెప్పండి ఏదో మీరు అడుగుతున్నా చెప్పండి కిలా శబ్దము కలు శబ్దం ఈ రెండు శబ్దాలు ఏ ఏ సందర్భాల్లో ఉపయోగించాలి గురువు గారు కలు అంటే అలా అయిందిట అని ఏమండి కలు కిల అంటే అలా అయిందిట కదా సహా రాజా ఆసీత్ కిల అలా రాజు ఉండేవట ఇలాగ మన టకారాలు ఎప్పుడు వాడతామండి అంటే ఏదో అతి ప్రాచీనమైంది ఏదో తరుడు పెరసంలో విన్నది ఎవడో చెప్పుకున్న మాట నాకు వినిపించింది వాళ్ళు ఇలా అన్నారట వాళ్ళ వీడు వినలేదు అంటే వాళ్ళ అన్న అంటే ఏబిసిడి నలుగున్నారనుకోండి సిడితో ఏదో చెప్పాడు ఆ డి వచ్చి బితో చెప్పాడు ఆ మాట ఏ విన్నాడు ఇప్పుడు ఏ ఇంకో ఎవరితో చెప్తున్నాడు అర్థమైందా మీకు నలుగురు ఉన్నారు ఏబిసిడిలో సి ఎవరితో డితో అన్నాడు అది బి విన్నాడు ఇప్పుడు ఆ బి ఏతో అన్నాడు వాడు అలా అన్నట్ట వీడు వినలేదు అంటుంటే ఆ అనగా ఉన్న వాక్యం వీడి చెవిని పడింది అది వీడి ఇంకోటి కూడా కమ్యూనికేట్ చేస్తాం అలాంటప్పుడు టా వాడుతుంటాం మనం అలాంటప్పుడు కిల మన పాత కథ గురించి చెప్పేవాడు కిల కలు అనేది అలా జరుగుతుంది కదా కథ అనేప్పుడు కలు అంటే మహానుభావులు ఎప్పుడు కూడా త్యాగం చేస్తారు కదా అందులో ఆశ్చర్యం ఉంది అలాంటి కలు వాడతాం టాకేమో కిల కథ అనేదేమో
కదా అండి సంస్కృతం కదా అండి ఎప్పుడు అని అది కాదు అలా చేస్తారు కదా అంటుంటారు సరే అలాంటి కూడా కాదు అదండి నాకు తెలిసిన ఓకే ధన్యవాదాలు మహోదయ ఓకే ఇంకెవరున్నారు ఇంకెవరన్నా ఉన్నారమ్మా మీరు పోయిన వాళ్ళు ఎవరన్నా ఉన్నారా అన్యే శేషా సంతి ఓకే సర్వే ప్రాప్తవంత అవకాశ అధునా ఎవరండి ఇక్కడ శబ్ద ఆగచ్చది సర్వేషాం సూచన ఆగామి వాసరే ఆగామి వాసరే ఆధునిక వార్తా ప్రపంచే ఏ ఏ వార్తా ప్రధానభూతా భవంతి తేప్యపి గృహ్యంతే అంటే న్యూస్ పేపర్స్లో ఏమేమి వస్తుంటే న్యూస్లో ఏది ఇంపార్టెంట్ అనిపిస్తుందో మీకు వాటి మీదనే తీసుకోవచ్చు అథవా అస్మాకం వాంగ్మయే యజ్జత్ భవతాం రోచితే తదపి గ్రాహ్యం మీకు ఏది ఇష్టమైతే మీ మన సాహిత్యాన్ని అదేలా తీసుకోవచ్చు ఆగామి వస్తే దశవాక్యాన్ని వక్తవ్యం దశవాక్యాన్ని 10 వాక్యాలు మాట్లాడాలి ట్రై చేయండి ఏం పర్వాలేదు ఇక చక్కగా మాట్లాడేది ఈ ప్రయత్నం బాగుంది ఇది ఏమంటే మీరు ఎలా మూర్తి గారు ఎలా ఫీల్ అవుతున్నారు ఇది ప్రయత్నం బాగుందండి అట్లీస్ట్ చేయడానికి అవకాశం వస్తుంది ఇన్నాళ్ళు నేర్చుకున్నాం ఇప్పుడు నేర్చుకున్నప్పుడు వాక్యాలు ప్రయోగిద్దాం అత్యద్భుతం గురువు గారు యు ఆర్ సో డైనమిక్ వెరీ నైస్ అమ్మో పెద్ద వాక్యం వహిజోమా ఏంటండి ఏంటి 10 వాక్యాలు ఆడేద్దాం తర్వాత ఉపన్యాసం పెట్టించేస్తాం మా లక్ష్యం చేత ఇట్లా చేయటం వల్ల కాన్ఫిడెన్స్ పెరుగుతున్నది గురుగారు మెల్లమెల్లగా ఇప్పుడు నేనే ఇప్పుడు ఇంప్రాంప్టివ్గా అంటే నాకెవరో చెప్పినట్టు అప్పటికప్పుడే ఇది నాకు సంబంధించిన సిచ్యువేషన్ ని నేను దాన్ని ఈ పదాల్లో బంధించడానికి ప్రయత్నం చేశాను ఇప్పుడు అప్పుడు ఓ మాట అంటామండి అది తప్పు రైట్ అప్పుడు కూడా దిద్దేసుకుంటాం అంటే రాసుకోండి రాసుకుంటున్నాను నోట్బుక్ పెట్టుకోండి నెక్స్ట్ టైం వచ్చేది ఆటోమేటిక్ గా మార్చేస్తాం అది ఇంకోళ్ళు అంటున్నది కూడా రాసుకుంటుంటే ఇప్పుడు మీరు అస్మాకం అంటే తర్వాత ఇప్పుడు ఈ ఇదేంటి కిల కలు ఇటువంటివన్నీ నోట్ చేసుకుంటే నెక్స్ట్ టైము ఎక్కడన్నా సెంటెన్స్ కన్స్ట్రక్ట్ చేద్దామనే ధైర్యం కలుగుతుంది ఇది డేటాబేస్ అంటే దీని డేటాబేస్ బిల్డప్ అయిపోతుంది అవునండి వర్డ్ బేస్ బిల్డప్ అయిపోతుంది అంటే ఎంతసేపు వ్యాకరణమును వ్యాకరణ సూత్రాలు చదువుతుంటే అక్కడే టైప్ అయిపోయినట్టు అనిపించింది వ్యాకరణానికి అంటే మన దైనందిన దీంట్లో వ్యాకరణం ఎక్కువగా మనకి ఇప్పుడు తెలుగు మాట్లాడుతున్నా కూడా అంత వ్యాకరణ అంత తెలిసి మాట్లాడం కదా అది అలవాటైపోయి ఉంటుంది అయినా వ్యాకరణం తెలుసుకోవాలి కానీ ఇప్పుడు మాటలు కొంచెం ప్రయత్నం వ్యాకరణం తెలుసుకోవాలి కానీ వ్యాకరణం దగ్గరే ఆగిపోకూడదు ఆగిపోకూడదు తర్వాత ఇట్లా పదాలు ఒక్కొక్కళ్ళు వాళ్ళ వాళ్ళ ఇండివిజువలిస్టిక్ సిచ్యువేషన్స్ తో మెన్షన్ చేస్తుంటే అండి కాన్ఫిడెన్స్ పెరుగుతున్నట్టు అనిపించింది నాకైతే నా కాన్ఫిడెన్స్ కొంచెం ఇంప్రూవ్ అయింది ఒక్కొక్కడు ఒక్కొక్క స్టైల్లో మాట్లాడారు చూడండి చెప్తాను సమరీ చేస్తా కొన్ని జ్ఞాపకం ఉన్నాయి మూర్తి గారు చూడండి ప్రశ్నోత్తర మాలికలా పట్టుకొచ్చారు ఆయన అందులో ఇంపార్టెంట్ ఆయన ఒకటే పదం రిపీట్ చేస్తున్నారు కరోషి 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 దాంతో ఏం చేస్తావు దీంతో ఏం చేస్తావు ఒక పదాన్ని వాడిన భిన్న భిన్న అప్లికేషన్స్ వాడేశారు ఆయన చక్కగా ఉన్నది అంటే భాగాలన్నింటి కూడా వాడు ఏ ఏ శబ్దాలు వాడారో వాడారు వారు అలాగే శిరీష లంక ఉందనుకోండి రామాయణ కథ తీసుకుంది రామజననం ఆ ఘట్టం తీసుకుంటానండి అది నిత్యం ప్రాతస్మరణీయ శ్లోకాలండి అది తో అని ఆ అమ్మాయి చెప్పిన శ్లోకాలు చదివే విషయం అమ్మాయి ఉన్నావా ఉన్నావమ్మా లక్ష్మి శిరీష వెళ్ళిపోయావా వింటున్నా వింటున్నా విను ఆ శ్లోకాలు విను ఒక్కసారి తో ఇప్పుడు మెల్లగా చదువుతాను వినండి శ్రీరామ జననం గురించి అండి తో యజ్ఞే సమాప్తే ఋతూనాం షట్ సమత్యయుః తతశ్చద్వాదశే మాసే చైత్రే నవమికే తిథౌ నక్షత్రేదితి దైవత్యే స్వోచ్య సంస్థేషు పంచసు గ్రహేషు కర్కటే లగ్నే వాక్పతా విందునా సహ ప్రోజ్యమానే జగన్నాథం సర్వలోక నమస్కృతం
కౌసల్యాజన యద్రామం దివ్య లక్షణ సంయుతం విష్ణోరర్థం మహాభాగం పుత్రమైక్ష్వాకునందనం లోహితాక్షం మహాబాహుం రక్తోష్ఠం దుందుభిస్వనం కౌసల్యాసు శుభేతేన పుత్రేణామిత తేజసా యథావరేణ యథావరేణ దేవానాం అదితిర్వజ్రపాణినా భరతో నామ కైకేయ్యాం జజ్ఞే సత్యపరాక్రమ సాక్షాద్ విష్ణోశ్చతుర్భాగ సర్వైః సముదితో గుణైః అథ లక్ష్మణ శత్రుఘ్నౌ సుమిత్రాజనయత్సుతౌ వీరౌ సర్వాస్త్రకుశరౌ విష్ణోరర్ధ సమన్వితౌ అని ఈ శ్లోకాలండి రామలక్ష్మణ భరత శత్రుఘ్నం యొక్క జననం గురించిన ప్రధానమైన శ్లోకాలండి. ఏమండి ఈ విషయాన్ని సంస్కృతంలో మాట్లాడతాను ఒక్క నిమిషం. ఏమసారి భరత్ గారు వింటున్నారా? వింటుందండి. ఏమండి వాల్మీకి రామాయణి బాలకాండే అష్టాదశి సర్గే అష్టాదశి సర్గే 18వ సర్గలో శ్రీరామస్య తస్య భ్రాతృణాంచ జన్మ విషయం వర్ణీయతే వర్ణించబడుతున్నది. దశరథస్య యజ్ఞ సమాప్తి అనంతరం సంవత్సరకాలే తేషాం జననం అభవత్. సంవత్సరకాలే యజ్ఞస్య సమాప్తి అనంతరం యజ్ఞము 17 రోజులు. ఆ 17 రోజులు అంటే అప్పుడు అశ్వమేధ యాగము తర్వాత పుత్రకామేష్టి ఒక రోజు రెండు రోజులు ఉంటుంది. అది అయిపోయిన తర్వాత వాళ్ళకి ఇంటికి వెళ్ళిపోయారు, సుఖంగా ఉన్నారు, ఏడాది కాలానికి సంతానం ఉత్పత్తి జరిగింది. ఏమండి ఇక్కడ అందరూ ఏమేమి పదాలు పడుతున్నారు? తతో యజ్ఞ పదాలు చూడండి. ఇక్కడ ఒక్క విషయం గుర్తుపెట్టుకోండి, ఒక్కొక్కసారి ఇందులో సంస్కృతంలో ఒక ప్రయోగం ఉంది, సతి సప్తమి అని ఒక ప్రయోగం. ఇవాళ దాని గురించి చెప్తానండి. సతి సప్తమి అంటే వైల్, మన ఇంగ్లీష్లో వైల్ వాడతాం చూసారా, వైల్ ఐ వాజ్ గోయింగ్ టు సమ్ అదర్ ప్లేస్ దెన్ దిస్ హ్యాస్ హ్యాపెన్డ్ ఐ హావ్ సీన్ సంబడి ఎల్స్ అంటాం వైల్. ఆ వైల్కి ఈక్వలెంట్ ఏంటంటే ఇక్కడ సతి సప్తమి అని పదం ప్రయోగం ఉందండి. అంటే తత్వ యజ్ఞే సమాప్తేతు యజ్ఞే, ఏ శబ్దం అది? సప్తమి భక్తి ఏకవచనం అండి. సమాప్తి యజ్ఞే సమాప్తి అంటే యజ్ఞ సమాప్త అన్నమాట. యజ్ఞము సమాప్తం అయి ఉండగా అంటే వైలేం చెప్పాను సరే, యజ్ఞే సమాప్తి అని అంటే సప్తమి విభక్తి వాడతారు కానీ ప్రథమ విభక్తి అర్థం చెప్పుకోవాలండి. అక్కడ అది చెప్పి ముందరగాలి, వైలు పెట్టుకోవాలి, అది అర్థం. సతీ సప్తమి అంటే సతి అంటే అవుతూ ఉండగా అని అర్థం. ఏమండి ఏమండి చూశాను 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 అమ్మాయి లలిత స్వాగతం, లలిత భగిని స్వాగతం. నమస్కారం అండి. బహు దివసానంతరం భవత్యా దర్శనం అభవత్. ఏతావత్ పర్యంతం కక్ష అస్తి, కక్ష అనంతరం అహం జాయిన్ అవ్వబోతున్నాను. మేము మీరు చెప్పిన పాఠాలు నేర్చుకుంటున్నాం అమ్మా, అదే వాళ్ళు కంఠస్థం చేస్తున్నాం మీరు చెప్పిన పాఠాలు ఒక్కొక్క పాయింట్ పెట్టుకుని. ఏమమ్మా అహం చింతితవతి ఆగంతవ్యం ఆగంతవ్యం ఇది తస్మిన్ సమయే అన్ని ప్రాప్యత అధునా అధునా మయా శ్రీరామ శ్రీరామ జననం ప్రతి వర్ణనం కరోమి. సో తత్వ యజ్ఞే సమాప్తే తు యజ్ఞే సమాప్తే ఈజ్ జస్ట్ ఈజ్ సతి సప్తమి ఇట్స్ కాల్డ్ దెన్ వెర్బ్స్ దే విల్ బి యూజింగ్ ద నౌన్ అండ్ ది వెర్బ్ ఇన్ ది బోధి శబ్దాస్ ఇన్ ది సప్తమి విభక్తిలో ప్రయోగం చేస్తుంటా కానీ ప్రథమ విభక్తి అర్థం తీసుకోవాలండి, దానికి వైల్ అటాచ్ చేసుకోండి అప్పుడు సరిపోతుంది. తత్వ యజ్ఞే సమాప్తేదు అంటే ఆఫ్టర్ ది యజ్ఞ ఈజ్ కంప్లీటెడ్ అని అర్థం వస్తుంది. ఋతూనాం షట్ సమత్యయుః అత్యయుః మీన్స్ దే క్రాస్డ్ దట్ ఈస్ సిక్స్ ఋతు సిక్స్ సీజన్స్ హ్యావ్ క్రాస్డ్ అంటే మన ఋతు అంటే రెండు నెలలు కనుక 6 × 2 = 12 months ఆర్ ఓవర్ అదనమాట. ఋతూనాం షట్ అంటే షడ్ ఋతూనాం కాల అగచ్చదు. తతశ్చ ద్వాదశే మాసే ఇన్ ది 12th month తతశ్చ ద్వాదశే మాసే అండ్ హీ గివ్స్ ది నేమ్ ఆఫ్ ది మాస్ ఆల్సో చైత్రే అండ్ దెన్ హీ గివ్స్ ది సహ తిథిమపి దత్తవాన్ నవమికే తిథౌ నవమీ తిథౌ నవమీ తిథౌ తతశ్చ ద్వాదశే మాసే చైత్రే నవమికే తిథౌ నవమికం
తేనా వాల్మీకిన కస్మాత్ కారణాత్ నావర్ణికమితి వక్తం ఇది ఉక్తం నామ ఉదయకాలే సూర్యోదయాదారభ్య ఏకాదశ వదన వాదన పర్యంతం అష్టమి అభవత్ ఏకాదశ అంటే ఉదయం సూర్యోదయం లగాయతు సుమారు 10:30-11 వరకు అష్టమి తీసింది ఆ వేళ కింద మధ్యాహ్న సమయే నవమి ఆగచ్చదు అభిజిల్ లగ్న సమయే అభిజిల్ లగ్నం నామ మధ్యాహ్న సమయం ఎగ్జాక్ట్లీ 12:00 ఆ ప్రాంతం అనుకోండి 12 to 12:15 దట్ ఇస్ గాడ్ అభిజిల్ లగ్నం తత్సమయే నవమి అవ్వదు ఆ రకమైనటువంటి దాన్ని ఎలా పిలవాలంటే నావమికము అని చెప్పాలండి దాని ఏమంటే అష్టమి విద్ధ నవమి అది దాని పేరు అష్టమి విద్ధ నవమి అంటే సూర్యోదయానికి నవమి లేదు గుర్తెట్టుకోండి అంటే ఆయన వాల్మీకి మహర్షి అంటే జ్యోతిష్ శాస్త్రపరంగా విషయం అంతా చెప్తున్నాను మీరు నావమికే తిథవు నక్షత్రే నెక్స్ట్ సెంటెన్స్ తదనంతర వాక్యం నక్షత్రే అదితి దైవచ్చే నక్షత్రక్యం పునర్వసు పునర్వసు దేవత కా భవతి అదితి పునర్వసు నక్షత్రస్య దేవత అదితి భవతి నక్షత్రే అదితి దైవచ్చే అదితి యస్య నక్షత్రస్య దేవత భవతి తన్నక్షత్రే శ్రీరామస్య జననం అభవత్ ఇది తత్ర ఉక్తం నక్షత్రే అదితి దైవచ్చే అండ్ తత్సమయే గ్రహణం స్థితి కథం అభవత్ నక్షత్రే స్వోచ్చ సంస్థేషు పంచసు గ్రహేషు పంచగ్రహ గ్రహపంచకం ఉచ్చస్థానేషు స్థితం గ్రహపంచకం పంచగ్రహ కే గ్రహ కే ఆ గ్రహాలు ఏమిటవి నామ రవి చంద్ర ప్రధాన గ్రహ గురు శని శుక్ర ఆర్ బుధవ సర్వే అతి ప్రాధాన్యత ప్రాధాన్యతయా ఏ ఏ గ్రహా వర్తంతే తేషాం ఉచ్చస్థానేషు స్థితి అభవత్ తత్సమయే అంటే 5 గ్రహాలు ఉచ్చులో ఉన్నాయండి శ్రీరామ జన్మంలో సమయంలో ఆశ్చర్యం అది అందులో ఏ కుత్ర కుత్ర సంతి తదవి వర్ణితం గ్రహేషు పంచ గ్రహేషు స్వచ్ఛ సంస్థేషు గ్రహేషు కర్కటే లగ్నే వాక్పత విందునా సహా వాక్పతి నామ కహ వాక్పతి నామ బృహస్పతి గురుగ్రహ సహా గ్రహ కుత్ర అస్తి కర్కాటక లగ్నే అస్తి కర్కాటక లగ్నస్య విశేష కిం కర్కాటక లగ్న లగ్నస్య అధిపతి చంద్ర చంద్ర కుత్ర అస్తి చంద్ర అపి కర్కాటక లగ్నే అభవత్ కర్కాటక లగ్నస్య లగ్నాధిపతి చంద్ర లగ్నే చంద్ర అభవత్ తేలచంద్రేణ గురుపి తత్రైవ సమాగమం అభవత్ నామ కర్కాటక లగ్నే గురు చంద్ర ద్వయోపి తత్రైవ వర్తేతే గురు విశేష కిం గురు అత్యంత ప్రసన్నత భవతి సత్యత భవతి సత్యత భవతి దృఢత్వం భవతి ధర్మత్వం భవతి జ్ఞానం భవతి చంద్రస్య విశేష కిం ఆహ్లాదనకరః తల్లగ్నే శ్రీరామస్య జననం అభవత్ తతః తత్కారణాత్ శ్రీరామస్య గురోః బృహస్పతేః లక్షణాని చంద్రస్య లక్షణాన్ని ప్రాప్తాన్ని అంటే శ్రీరామ చంద్రుడు అన్నాను కారణం ఏంటంటే అతను పుట్టింది చంద్రుడు యొక్క ఇంటో పుట్టాడు ఇల్లంటాం మనం ఆ లగ్నాన్ని ఉన్న ఏంటో పుట్టాయి చంద్రుడు ఆహ్లాదకరుడు ప్రశాంతంగా ఉండదు ప్రసన్నంగా ఉండదు అతనితో ఉండడానికి ఎండలో మాడిపోతున్నట్టు ఉండదు తాపం ఉండదు ఆ తాపం బయటపడతాం అసలు అక్కడ కూర్చుని విశ్రాంతి వస్తుంది అసలు అటువంటి శ్రీరామ ఆ లక్షణాలు చంద్ర అధిపతి ఆధిపత్యం ఉన్నటువంటి కర్కాటక అక్కడ చంద్రుడు కూడా ఉన్నాడు తను ఇంటో తాను ఉన్నప్పుడు ఇంకా చాలా హ్యాపీగా ఉంటాడు ఆయన చంద్రుడు ఆయనతో పాటు బృహస్పతి కూర్చున్నాడు నౌ కర్కాటక లగ్న బృహస్పతి ఉచ్చస్థితి బృహస్పతికి గురుగ్రహానికి కర్కాటక లగ్నం ఉచ్చస్థానం సో అత్యంత మేధావి భవతి తన లగ్నే యహ జన్మం స్వీకరోతి సహా అత్యంత మేధావి భవతి తత్కాలే శ్రీరామస్య జనన జీవనకాలే సహేవ అత్యంత మేధావి అన్యః నాస్తి హనుమత అపి
శ్రీరామః ఏ ఉత్తమః. హనుమంతుడు కూడా మనస్సుకి అర్థం చేసుకోలేని విషయాన్ని శ్రీరాముడు గ్రహించేసేవాడండి. హనుమంతుడు బామలు కొంతమంది అంటుంటాం ఆవలిసే పేగులు ఎక్కడతాడని, హనుమంతుడు ఆవలించకుండా పేగులు ఎక్కడతాడు, అది అతని గొప్పదనం. కానీ శ్రీరాముడు అలా లెక్క పట్టగలి ఈయన ఆవలించకుండా ఆ హనుమంతుడు కూడా దొరకకుండా కొన్ని కొన్ని ఆలోచన లోపల పెట్టి కూర్చున్నాడు అండి ఈయన శ్రీరామచంద్రుడు. అవసరం వచ్చినప్పుడు బయటికి తీశాడు ఆలోచన. హనుమంతుడు కూడా స్టన్ అయిపోయాడు, అరే ఈ విషయాన్ని ఎందుకు గ్రహించలేకపోయినా సరే. అలాగే సీతాదేవి కూడా ఇదే రకంగా శ్రీరామ జననంలో శని ఉచ్చస్థానంలో ఉంది, తులారాశిలో ఉంది. కుజుడు మకరంలో ఉన్నాడు, సూర్యుడు మేషంలో ఉన్నాడు. ఇంతకంటే ఏం కావాలన్నా ఐదు గ్రహాలు ప్రధానమైన గ్రహాలన్నీ కూడా వాటి వాటి ఉచ్చస్థానాల్లో ఉంటే ఆ మహానుభావుడి జన్మ ఎలా ఉంటుంది, ఇవంతా వర్ణించేయండి అక్కడ. గ్రహేషు కర్కటే లగ్నే వాక్పతో వాక్పతో నామ బృహస్పతి ఇందునా సహా ఇంద్రన చంద్రేణ సహా వర్తతే ప్రోజ్యమానే జగన్నాథం సర్వ జగన్నాథం. సాధారణ వ్యక్తి నాస్తి శ్రీరామ, జగన్నాథ జగత నాథ జగతాం నాథ ఏకవచనే నాస్తి బహువచని అనంతకోటి జగతాం. జగన్నాథం సర్వలోకమహేశ్వరం లార్డ్ ఆఫ్ ఆల్ ది యూనివర్సెస్. కౌసల్య అజనయత్ రామం దివ్య లక్షణ సంయుతం. అత్ర రామశబ్ద ద్వితీయ విభక్త ఉచ్చారితం. రామం రామం అజనయత్ కా కౌసల్య కౌసల్య అజనయత్ రామం తస్య జన్మ దత్తవతి ఇత్యాదిన తే శ్లోకా గచ్చంతి. ఇలా ఉంటాయమ్మా చక్కగా నువ్వు చెబుతుండే ఇందాక శిరీష మంచి టాపిక్ తీసుకున్నావు, అలాగే ఇంకో టాపిక్ తీసుకో. ఇవన్నీ కూడా ఈ ఐదారు శ్లోకాలు కూడా సామాన్యంగా మంచమే మన కరాగ్రే వస్తే చెప్పినట్టుగానే రామాయణంలోని ఈ రామజననం ఈ ఐదారు శ్లోకాలు ఎంతసేపు పడదు, 10 సెకండ్లు 20 సెకండ్లు ఎవరు నిమిషం పడుతున్నాం తప్పే. ఇవన్నీ రామాయణంలో మన బాల సర్గం బాలకాండలో 18వ సర్గలో బాలకాండ సంస్కృత రామాయణం ఉందా బాలకాండలో 18వ సర్గలో ఉంటాయి, సుమారు 10వ శ్లోకం నుంచి అర్థం 7వ శ్లోకం తతో యజ్ఞే సమాప్తి అక్కడి నుంచి స్టార్టింగ్ లక్ష్మణ శత్రుఘ్నం వేరు అక్కడ వస్తుంది. ఇందులో కూడా వీళ్ళు ఏ రాశిలో పుట్టారో వర్ణించారండి, ఏ రాశిలో వర్ణించాడు అది కూడా ఉంది ఇక్కడ. సార్పే జాతవుతూ సార్పే సర్పమునకు సంబంధించిన రాశి ఏదండి, ఆశ్లేష నక్షత్రం. వీళ్ళు ఆశ్లేషలో పుట్టాడండి, లక్ష్మణుడు శత్రుఘ్నుడు ఇద్దరు కలిసి ఆశ్లేషలో పుట్టారు వీళ్ళు. వీళ్ళు ఎప్పుడెప్పుడు పుట్టారు మీరు సరదాగా టైం ఎప్పుడు అబ్జర్వ్ చేశారా నోట్ రామాయణంలో? నవమి నాడు శ్రీరాముడు అండి, సపోజ్ ఈవేళ నవమి అనుకుందాం సార్, మధ్యాహ్నానికి ఈవేళ మధ్యాహ్నం సమయంలో శ్రీరాముడు పుట్టాడు. భరతుడు ఎప్పుడు పుట్టాడు ఈ నవమి నాడు అనుకుంటే? దశమి నాడు పుట్టాడండి. లక్ష్మణ శత్రుఘ్నుడు ఏకాశి నాడు పుట్టారండి వీళ్ళు. ఆ ఏకాశి నాడు కూడా మళ్ళీ ఏ సమయంలో పుట్టారు వాళ్ళు? మధ్యాహ్నం వేళ పుట్టారు వాళ్ళు. అప్పుడు పునర్వసు పుష్యమి ఆశ్రేష్ వచ్చింది 3వ రోజుకి. అంటే పుష్యములో పుట్టినటువంటి వాడు భరతుడు, పునర్వసులో శ్రీరాముడు, పుష్యములో భరతుడు, శత్రుఘ్న లక్ష్మణ శత్రుఘ్నము ఆశ్రేషుడు పుట్టాడు. ఆశ్లేష నక్షత్రానికి అధిపతి సర్పం పాము. వృశ్చిక రాశి అంటాం మనం, వృష్టికి ఉంటే తేలని అంటాం కానీ అది సర్పజాతి. ఆ పాము బొమ్మ చూస్తే పాములాగా ఉంటే తేలులాగా బొమ్మ వేస్తారు. అది ఆ లక్షణం అక్కడ అన్నీ అలా చక్కగా వర్ణించుకుంటూ వస్తారండి. ఇలాంటి చిన్న చిన్న ఘట్టాలు తీసుకోండి, ఏదైనా సరే మీకు నచ్చింది అనువాదం తీసుకోండి. వారు మహానుభావాన్ని స్మరించుకున్న వాళ్ళం అవుతాం, పుణ్యాత్మం అవుతాం. ఇక చక్కటి విషయాలు గురువు గారు, నవమికే తిథౌ అన్నప్పుడు మీరు అష్టమి విద్ధ నవమి అన్నారు, అది ఇంకొకసారి చెప్పరాని అర్థం కాలేదు. అదే అంటే తిథులు ఇప్పుడు ఎలా ఉంటాయంటే అమ్మా, మనం ఏ తిథి చెప్పుకుంటాం ఇప్పుడు సారీ ఎప్పుడైనా మనం పూజ చేసుకోవాలనుకోండి ఏమండి, సూర్యోదయానికి ఏ తిథి ఉందో ఆ తిథి చెప్పుకుంటూ ఉంటాం మామూలుగా, అవునా కదా? అవును సార్. ఏ కానీ ఎవరైనా పుట్టినప్పుడు ఏ తిథి రాసుకుంటాం? వాళ్ళు పుట్టిన టైంకి ఆ టైంకి తర్వాత ఒంటి గంట పుట్టారు అనుకోండి ఆ టైంకి ఉన్న తిథి నక్షత్రం రాసుకుంటుంటాం, అవునా కదా? అలాగా శ్రీరామ జననం జరిగిన రోజు ఎలా ఉంది అంటే పంచాంగంలో ఆవిడ పరిస్థితి అయోధ్యలో, ఎక్కడెక్కడో కాదు అయోధ్యలో ఉన్న విషయం చెప్పాలి మనకి. ఆవిడ ఉదయం అష్టమి ఉంది, సూర్యోదయ సమయానికి అష్టమి ఉంది.
మనం నవమి నాడు చేస్తున్నాం, మరి నవమి ఎలా వచ్చింది? ఆయన పుట్టేటమే నవమి ఉంది. ఆయన ఎన్నింటి పుట్టాడు? పన్నెండింటి పుట్టాడు ఆయన. అంటే అష్టమి తత్కాల నవమి అంటాం, అదే అదే అన్నమాట. దానికి కరెక్ట్, దానికి దానికి టెక్నికల్ వర్డ్ ఏంటంటే విద్ధ అంటారు. అష్టమి విద్ధ నవమి, అష్టమి విద్ధ నవమి, అది జ్యోతిష శాస్త్రం. ధన్యవాద, ధన్యవాద. ఇవాళ కొత్త టాపిక్ చెప్పుకున్నట్టు అయిందా? కాసేపు బాగుంది సార్ ఈ టాపిక్, మీరు చెప్తుంటే చాలా బాగుందండి, ఇంట్రెస్టింగ్ గా ఉంది సార్. ఈ గ్రహాల గురించి వాళ్ళు ఏ తిథుల్లో పుట్టారు అవన్నీ చెప్పారు కదండి, ఏ వాళ్ళ లగ్నంలో ఏ గ్రహాలు ఉన్నాయి. చంద్రుడు గురుడు కలిసి కర్కాటక లగ్నంలో ఉండగా కర్కాటక లగ్నంలో పుట్టాడు ఈయన. పునర్వాస నక్షత్రం, పునర్వాస నక్షత్రం. ఆ నక్షత్రానికి దేవత ఎవరు? అదితి. అదితి అంటే దేవమాత, దేవమాత. అంటే దేవమాత పుట్టేవాడు దేవుళ్ళు అవుతారు. పుడతారు ఇలా అన్నయించుకుంటే చక్కగా ఉంటుంది, అందంగా ఉంటుంది. సంస్కృతం సంస్కృతం నడుస్తుంది అమ్మాయి లలిత. సంస్కృతం సంస్కృతం, నువ్వు చెప్పిన ఈ వరవడిలో సంస్కృతం నడుస్తుంది, కథ వెళ్ళిపోతున్నాయి అమ్మా మాకు. ఒక మాట అండి చెప్పండి సార్. గురుగారు అయితే పునర్వాస నక్షత్రం నాలుగో పాదం కర్కాటకంలో వస్తుంది అనమాట. అంతే కదండి, మరి నాలుగో పాదం అప్పుడు చంద్రుడు కర్కాటకంలో ఉంటాడు. అదే ఒకటి రెండు పాదాల్లో ఆవిడ ఉన్నాడు. అదే ఉన్నాడు. అది మనం పుట్టేది ఏడ మన ఇంటి ఎవరో పుట్టాను అనుకోండి, పునర్వాస నక్షత్రంలో ఆవిడ చంద్రుడు అక్కడ ఉండాలని రూల్ ఏం లేదు. కానీ ఎప్పుడు ఏ నక్షత్రం ఉంటే అక్కడ ఆ నక్షత్రం చెప్పుకుంటూ ఉంటాము. అయితే దీన్ని గజకేశవ యోగం వచ్చా గురుగారితే? ఏమండి ఏమండి? గజకేశవ యోగం వచ్చా దీన్ని? గురుచంద్ర సంబంధం చాలా యోగాలు ఉన్నాయి, దీనికి చాలా యోగాలు ఉన్నాయి. ఆ యోగాలు గజకేశ చూస్తే మీకు చాలా యోగాలు వస్తాయి. అసలు ఐదు గ్రహాలు వచ్చిరో మామూలు, అది ఏ దోషము లేకుండా. అయితే ఇందులో నేను సరదా టైం ఉందో ఇంకొక ఐదు నిమిషాలు మాట్లాడమంటే మాట్లాడతాను. ఏమండి గండికోట వేణుగోపాలకృష్ణ గారు చెప్ వారి మొత్తం భీష్మ పితామహులు వారు చెప్పమంటేనే చెప్తాను, మనం పర్మిషన్ లేకపోతే మానేస్తాను. అయ్యా మీరు అనుమతిస్తే చెప్తాను. మీరు మ్యూట్ చేసుకున్నారు, అన్మ్యూట్ చేసుకోండి. అయ్యా మీరు తప్పనిసరిగా చెప్పండి సార్, వినడం మా భాగ్యం. మేము అనుమతి ఇచ్చే వాళ్ళం కాదు సార్, మేము చాలా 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 చిన్న వాళ్ళం. ఈ సభకి మీరే అధ్యక్షుడు మాకు భీష్మ. అయ్య బాబాయ్, కాదు కాదు సార్, కాదు శాశ్వత శాశ్వత అధ్యక్షుడు మీరు, ఒకసారి కాదు. లేదు లేదు సార్, లేదు సార్, లేదు. అయితే చెప్తాను, ఇందులో ఇందులో విశేషం ఏంటంటే సరిగ్గా కర్కాటక లగ్నానికి 180 degrees లో ఉండదు ఏంటంటే మకర లగ్నం అండి. 180 degrees 7th house అవుతుంది. ఆ మకర లగ్నంలో ఎవరున్నారంటే కుజుడు ఉన్నాడని చెప్పారు. కుజుడు మకరంలో, మకరం కుజుడికి ఉచ్చస్థానం. కుజుని యొక్క లక్షణం ఏంటంటే పౌరుషం, ఫెరోసిటీ, యుద్ధ అదే యుద్ధ నైపుణ్యం. అతను సైన్యాసి కమాండర్ ఇన్ చీఫ్. అతను ఫుల్ ఫోకస్ 7th. ఇప్పుడు కూడా ఏ గ్రహం అయినా సరే 180 degrees ఉన్న వాళ్ళ మీద ఫుల్ ఫోకస్ పెడుతుందండి. అక్కడ మకర లగ్నంలోంచి ఎదురుకుండా చూసేది ఎవరికి పడుతుంది? కర్కాటక లగ్నంలో మహానుభూతి పడుతుంది. అంటే ఆ శక్తి అంతా ఇతనికి వస్తుంది ఎప్పుడు కూడా. అంచేత కుజుని యొక్క లక్షణం ఏదో మహాయోధ, ఆ లక్షణాలు వచ్చే శ్రీరాముడికి. సో ఆలోచన భాగం అంతా ఏమో బృహస్పతి ఆ గ్రహం ఆ రాశిలో ఉండబట్టి వచ్చాయి. ఆ ఎదురుకుండా ఉన్న ఇంటి దగ్గర చూస్తున్నటువంటి వాడు కొట్రాబాయి కొట్టని, ఇంకా మామూలుగా కొండ కదా కొట్టడం ప్రారంభిస్తే ఇంకా చితక్కొండ వదిలిపెట్టడం, ఇంకా రామరావణ యుద్ధం చేసిన అలాంటి యుద్ధం అడిగి ఎప్పుడు జరగలేదు అసలు. అలాంటి యుద్ధం కూడా వస్తుందండి, అది పౌరుషానికి కారణం. అయితే అక్కడే ఇంకో దోషం ఇంకోటి కూడా ఉందండి. శ్రీరాముడికి కుజుదోషం ఉందా జాతక ప్రకారం? 7th కనుక కుజుడు ఉంటే ఏమండి? సార్ చెప్పండి సార్, చాలా ఇంట్రెస్టింగ్ గా ఉందండి. అదే 7th house లో కుజుడు ఉన్నాడు కాబట్టి మరి కుజుదోషం ఉందా అని. అదొకటి, అతనికి సీతావియోగం కారణానికి కారణం ఏంటి? అది కూడా కారణం అండి. ఒక గ్రహానికి ఒకటే కారకత్వం కారకత్వం ఉంటారండి, అంటే ఈ భావం కలగడం, ఈ స్వభావం రావడం. దాని ఏమంటారంటే టెక్నికల్ కారకత్వం ఉంటారండి. ఒక్కొక్క గ్రహానికి ఒకటే కారకత్వం ఉండదు, 2-3 రకాల కారకత్వాలు ఉంటాయి. కుజుడు కనుక 7th house లో ఉంటే ఇందులో ఏ ఎవరికైనా వ్యక్తిగతంగా తీసుకోకండి సుమా,
ఏదో సరదాగా బహు శ్రీరామ పరంగా చెప్తాను మన మన గ్రహాలు తీసుకోకండి దానికి పరిహారాలు ఏముంటాయి అది కథాభాగం వరకు చెప్తున్నాను నేను అతనికి పౌరుషం ఒక ఒక అంశం కుజుడు ఇచ్చేటటువంటి సప్తమ స్థానంలో కనుక కుజుడు ఉన్నాడు వాడికి స్పౌస్ తోటి దూరం అయ్యేటటువంటి అవకాశాలు ఎక్కువ అవుతాయండి స్పౌస్ తోటి అంటే భార్యకి భర్త కానీ భర్తకి భార్య కానీ జనరల్ గా ఇది ఒక రూల్ అండి ఇది జనరల్ రూల్ జనరల్ ఎప్పుడు ఎక్సెప్షన్స్ ఉంటాయి గుర్తెట్టుకోండి పరిహారాలు ఉంటాయి అయితే ఇంకో కారణాలు ఏవో ఉంటాయి అవ్వకపోతే ఇక్కడ ఏమైందంటే అదే కారణం చేత సీతాదేవితో రెండు సార్లు వియోగం అయ్యి ఒకసారిగా కలిసి ఉండనివాడు ఎప్పుడప్పుడు దెబ్బ కొట్టి తిడతాడు ఆ కుజుడు ఒకసారి అవతలవాడు చేస్తే ఒకసారి తానే చేసుకోవాల్సి వచ్చేది చివరికి ఇది కూడా అతని జాతకంలో లక్షణమే ఇలాగా అంటే జాతకాన్ని పరిశీలిస్తుంటే మనకి ఇంకా ఐశ్వర్యం విషయంలోకి వచ్చేవాడికి ఇంక చెప్పక్కర్లేదు తులారాశిలో శని ఉన్నాడు అనుకోండి ఎంత ఐశ్వర్యం ఇస్తున్నాడో చెప్పలేము ఎంత ఐశ్వర్యం ఇస్తాడు శని ఇంకేదైనా తులారాశి శనికి వచ్చేస్తాను అది శని అందరికీ ఎప్పుడు ఆల్వేస్ అందరికీ ఒక విషయం గుర్తెట్టుకోండి అమ్మా ఏ గ్రహము ప్రతి వాడికి ఎప్పుడు శత్రువు కాదు ఎప్పుడు మిత్రుడు కాదండి ప్రతి గ్రహము ప్రతి వాడికి కూడా ఏదో ఒక సమయంలో అపకారం చేయొచ్చు ఇంకో సమయంలో ఉపకారం చేస్తాడు ఏ గ్రహం అపకారం చేస్తుందో అదే గ్రహం అని ఉపకారం చేస్తుంది ఏ గ్రహం ఉపకారం చేస్తుందో అదే గ్రహం అని అపకారం కూడా చేస్తుంది చేయగలదు అది శాశ్వత అయినటువంటి మిత్రశత్రుత్వాలు లేవండి ఇక్కడ ఈ గ్రహాలతోటి చివరి అవి కూడా ఏమిటివి గడియారంలో మొళ్ళ లాంటివంటివి హ్యాండ్స్ లాంటివి లాంగ్ హ్యాండ్ షార్ట్ హ్యాండ్ అంతే అవి సూచకాలే అవి సూచకమే ఇది 7:30 అవుతుంది అనుకోండి అది సూచకమే అది అది టైం అది నిర్ణయించటం ఇండికేట్ చేస్తుంది అది నిర్ణయించలేదు గడియారం కూడా చేతితో తిప్పేసి అనుకోండి 8:00 అని ముళ్ళు కదిలిపోతాయి కానీ టైం మారిపోతుంది నా బయట ఏమన్నా ఆకాశంలో ఏం మారదు ఇవి ఎలా వస్తాయి మరి అంటే మనం చేసుకున్నటువంటి పూర్వం జన్మలో చేసుకున్నటువంటి పుణ్య పాపాల యొక్క ఇండికేటర్సే మనకి ఇందులో గ్రహాల యొక్క పరిస్థితి స్థితులు అండి సో అల్టిమేట్లీ మన జాతక చక్రంలో మనకు కనిపించేది ఏంటంటే ఈ గ్రహాల పేర్లు చెప్తారు కానీ మన పుణ్య పాపాల యొక్క విశేషాలు అండి ఇవన్నీ కూడా అలా సమన్వయం చేసుకున్నామంటే ఎప్పుడు మనం చేసుకుంది మనం పొందుతున్నాం అంతే మనం బ్యాంకులో ఏం వేసామో అది మనం తీసుకుంటున్నాం ఏ లోన్ చేసామో అప్పు తీరుస్తూ ఉంటాం అంతే మీరు డిపాజిట్ చేసి లోన్ అయినా తీసుకోవచ్చు లేదా సస్పెన్స్ అకౌంట్ ఏదో పెట్టచ్చు వాడు ఏదైనా ఏదో కారణం కొద్ది ఇది సామాన్యంగా జాతకాల గురుగారు అయ్యా గురుగారు చెప్పండి సార్ ఇప్పుడు మహావిష్ణువే అవతారంగా వచ్చారు కదండి అవును మరి ఇన్ని రకాలైనటువంటి సంచిత కర్మలు ఏమీ లేవు కదా ఆయనకి ఉన్నాయి ఉన్నాయి ఎందుకు లేవంటే అక్కడ భృగుమహర్ ఆయన ఈ అవతారాలు ఎత్తి ముందర అనేక చాలా ఫ్యాక్టర్స్ వస్తాడండి దేవతను రక్షించడం ఒక కథ ఆ పూర్వ ఆయన భక్తుల కోసం ఆయన కొన్ని వాళ్ళ వాళ్ళు పొందే తిట్లని ఈయన రిసీవ్ చేసుకుంటాడు వాళ్ళు ఒక భృగు మహర్షి చేపించాడు విష్ణువుని ఏమైందంటే ఒకసారి ఈ రాక్షసులందరూ వెళ్ళి దేవతలని పడ్డారండి దేవతలు నెగ్గేస్తున్నారు దేవతలు మురోహం అని చెప్పి శ్రీ మహావిష్ణు పాదాలని పడ్డారు ఆయన యుద్ధానికి వచ్చాడు ఆయన యుద్ధానికి వస్తే వాళ్ళు ఇంకా ఈయన మళ్ళీ విజృంభించి రాక్షసులను తరుగుకుంటూ వెళ్ళిపోతుంటే వీళ్ళు వెళ్ళిపోయి అక్కడ రాక్షసులకు గురువు అయినటువంటి మన శుక్రాచార్యులు అంటారు శుక్రాచార్యుల తండ్రి తాతో భృగు మహర్షి ఆయన భార్య ఉంది ఈ భృగు మహర్షి ఆశ్రమంలో లేరు ఆ భృగు మహర్షి భార్యని ఆశ్రయించేట రాక్షసులు అందరూ అమ్మ రక్షిస్తమ్మ రక్షిస్తమ్మ ఆ విష్ణువు తరుగుకుంటూ చంపడానికి వచ్చేస్తున్నాడు ఆవిడ గుమ్మంలో అడ్డంగా కూర్చుంది అమ్మ నువ్వు ఆ విష్ణుమూర్తి వచ్చి అమ్మ నువ్వు పక్క తప్పుకోమ్మ రాక్షసులు తప్ప నేను తప్పుకోను నువ్వు వాడిని చంపడానికి వీల్లేదు అలా కుదరదు రాక్షసులు తప్పి తీరాలని వచ్చాడు నన్ను చంపేయగలవు ఆవిడ విష్ణుమూర్తి చక్రం ప్రయోగించాడు ఆవిడని హతమార్చాడు తర్వాత రాక్షసులను హతమార్చాడు అండి అయిపోయింది అక్కడ కథ భృగు మహర్షి కొంతసేపటి ఇంటికి వచ్చాడు వచ్చేవాడు భార్య పడిపోయింది కారణం ఏంటంటే విష్ణువు నాకు ఈ వేళ ఎలాగైతే భార్యావియోగం చేసేవో నీకు కూడా ఎప్పుడో భార్యావియోగం అవుగాక ఓ శాపం అది ఎప్పుడు అది కంప్లీట్ చేయాలి అది ఈ జన్మలో లిస్టులో రసుకున్నాడు ఆయన ఓ పని మీద ఊరెడుతున్నాం అనుకోండి అసలు పని ఏదో ఉంటుంది దాంతో ఇంకా మన బంధువులు అంటే వాళ్ళని కూడా చూసొద్దాం ఇలా కొన్ని కొన్ని టిక్కులు ఎట్టుకుంటూ ఉంటాం లిస్టు అలాగా ఈయన ఒక అవతారం ఇస్తున్నాడంటే ఆ ఎవరిని అనుగ్రహించాలి ఎవరు శిక్షించి పెద్ద లాంగ్ లిస్ట్ ఉంటుంది తను ఎక్కడెక్కడ ఏం చేయాలి తన ఈవెంట్స్ మొత్తం మ్యాప్ అంతా వేసుకుని బయలుదేరతాడు ఆయన ప్రాజెక్ట్ మ్యాప్ అంతా వేసుకుని అలాగనమాట
అది వాటన్నిటికి యోగ్యమైన కాలం కావాలి. అది ఏ టైంలో వస్తే ఆ టైంలో పుట్టి వస్తాడు ఆయన. అవును గురువు గారు. ఓకే సరే అప్పుడు నాకు చాలా టైం నిజంగా అద్భుత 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 గురువు గారు హరి ఓం తత్సద్ బ్రహ్మార్పణమస్తు సీతారామార్పణమస్తు.